내공이 배 보여주세요. 배. 슝. 이것은 누구의 배인가? 핑크 젤리. 오, 배 봐봐. 여시야, 누가 보면 군기인 줄 알겠다. 그렇게 맛있어?
열빙어래. 얘들아, 열빙어 먹어봐. 무슨 소리지? 여시야. 맹꽁. 여시. 큰 거. 먹을까? 먹냐? 헐. 오, 그래도 엉덩이 물었어. 어쭈어쭈. 먹는 거야? 엉덩이가 잘 먹네. 지네 몸만한 걸 들다니. 먹는 거야? 노는 거야? 오, 여시가 역시 짱이었어. 오, 캬 때는 거 봐. 찌꺼리. 먹는 거야? 지키는 거야? 월드컵이라고 드리블하네. 어쭈. 먹을 거 가져나 놀면 혼난다잉. 맹꽁이 선수. 갖고 와. 어쭈. 됐어. 아이고. 귀엽다. 먹을 줄은 아는 거야? 곰둥이 먹는다.
저 맹꽁이는 허당이야, 허당. 저 배 봐봐. 저러다 떨어지지도.